ายดีทุกคน Good morning, everyone. Today we are in the farmhouse. We stay with the beautiful snake. ตอนนี้เรากำลังอยู่ที่บ้านสวนเนาะ บรรยากาศบ้านสวน นี่ความอุดมสมบูรณ์ของธรรมชาติเนาะ ที่หลากหลายเนาะ อันนี้ก็สิเป็นงูเนาะ ต่อกลางมันเลย มันดีด มันตีตาย อันนี้เป็นงูสิงเนาะ มันสิมีความงามอยู่ แล้วก็มันก็พยายามที่จะปกป้องเนาะ เป็นงูสิง บ้านเฮาเอิ้นว่างูสิง งูสิงตาโลเนาะ ซึ่งมันเป็นงูที่สีสันสวยงาม มันก็สิบ่เป็นงูที่บ่มีพิษเนาะ แต่ถ้ากัดเนี่ยก็สิเจ็บอยู่เนาะ เพราะว่าแข้วมัน เดี๋ยวเฮาสิปล่อยเนาะ ชุมชนนี่สิเป็นอาหารพื้นบ้าน ปกติเทคนิคการอันมันก็สิจับงูนะ เอิ้นว่ามันสิ มันต้อง เจ็บบ่ มันต้องไว มันต้องไว แต่ถ้าจับจังซี่ เวลามันยกคอขึ้นมาเนี่ย เฮาสะบัดปุ๊บ โตมันก็สิอ่อน มันก็สิบ่สามารถ มันตีตายบ่ ก็นี่ได้ งามบ่ทุกคน เดี๋ยวเฮาสิหาวิธีอันนี้เนาะ จะเฮ็ดวิธีแบบชิวๆ แหน่จักหน่อยวะ มันแอบปีนมาเพื่อที่จะปกป้อง มันเตรียมใส่กำลัง มันสู้เลย เฮาเน้นคอ เฮาสิเน้นแค่คอยเนาะทุกคน เฮาสิเน้นแค่คอย เฮาสิเน้นแค่คอย วาง หาง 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 วาง อายา วิธีเฮาสิแนะนำว่า งูที่มันมีพิษหรือบ่มีพิษ เดี๋ยวเฮาสิให้เบิ่งใกล้ๆ เด้อทุกคนเด้อ เทคนิคสิบอกว่างูมีพิษหรือบ่มีพิษ เฮาสิให้เบิ่งใกล้ๆ ว่างูสิมีอันตรายหรือบ่อันตรายเนาะ ที่จริงมันบ่มีพิษ แต่ว่าต้องระวังเนาะ แข้วมัน งูที่บ่มีพิษนี่ให้เบิ่งส่วนหางมันเด้อทุกคน หางมันสิเป็นเดี่ยวๆ แต่ถ้างูมีพิษนี่หางมันสิตุๆ หางมันสิตุๆ แล้วก็เบิ่งสังเกตปากเนาะ ค่อยๆ แข้วมันสิเป็นหนามจังซี่ ถ้างูมีพิษมันสิมีสองสีกอยู่เทิง มันสิมีสองสีกอยู่เทิง อันนี้ถ้ากัดนี่บ่เป็นหยัง แต่ว่ามันสิเจ็บ เพราะว่าแข้วมันถูก บ่มีปัญหาหยังเนาะ บ่เป็นหยัง แต่ว่ามันเจ็บเนาะ เออ เอิ้นว่างูสิงเนี่ย เอาให้ตากล้องเบิ่ง ประมาณนี้แล้ววะ ไปปล่อยก่อน ปล่อยลงน้ ำ อาหารของมันนี่มันสิ ถ้ามันใหญ่เต็มโต มันสิกินไข่ไก่ กินไข่ กินหนู แล้วก็สามารถกินไก่ได้เนาะ ลูกไก่ นี่คือว่าเวลาจับเนี่ย เราต้องซิดโต ซิดโตให้มันฮอด เออ ปล่อย เวลามันอันนี้มา ตัวถ้าเป็นงูเว้ย เรียกมันอ่อนเนี่ยเนาะ ไปครับ โอ้ แต่ตัวยาวพะยาว ถ้าเขาสะบัดสิ เขาสิจับซิดสิ โตมันสิอ่อน คือยาวออก ยาวออกเนาะ กระดูกมันเหยือดบ่จักจะไปเฮ็ดนะ ไป ไปเลยทุกคน มันสิไปใช่ปะ อันนี้เป็นสัตว์ที่บ่อันตรายเนาะ บ่มีพิษกับตามธรรมชาติเนาะ เอิ้นว่า มันคือไปช้าใช่ปะ มันเมื่อยแล้วเนาะ บ่ มันตากฝน ฝนมันตกแฮง ถืกฝนมันเปียก มันก็บ่ มันนี่แหละ เมื่อย อันนี้บ่ งู เพราะยังงูตัวนี้บ่แข็งแรงว่าจ้ะ บ่มีพิษมีภัย บ่เป็นหยังเนาะ คือว่าอยู่ร่วมกับคนหลาย